আব্বা, আপনার চা। হ্যাঁ, খুব সময় খানো দিছো গো মাই। বড় টেনশনো আছি, বুঝছো নি? আব্বা, কিতা অইছে? কুনু সমস্যা অইছে নি? সমস্যা বলতে আসলে না, না, তেমন কুন্তা নায়। কেনে আব্বা, কিতা অইছে? আমতা আমতা কররা কেনে? কুন্তা কইতা নি? আসলে বয়স তো কম অইছে না বেটি। ই যে সয় সম্পত্তি, আমি যদি আখতা মরি যাই, ইতা কে দেখবো? ইতা কিতা কইন আব্বা? আমরা দোয়া করি আল্লায় আপনার হায়াত বাড়াইয়া দিতা। আর আল্লায় যদি আপনারে মায়া করিলাইন, অততা চিন্তা কররা কেনে? আপনার তো ফুয়া আছইন। ইগুর উপরে বিশ্বাস নাই গো মাই। আখতা নায়নি উল্টা পাল্টা করিয়া সারা সম্পত্তি খুয়াইলিবো। তে কিতা করতা আব্বা? তাইন ছাড়া তো আপনার আর কেউ নাই। ইতা সম্পত্তি কারে দিবা? কে কইলো নাই? আমার লক্ষ্মী একটা বৌমা আছে। আমি চাইরাম সারা সম্পত্তি তুমার নামে লেখিয়া লইতাম। ইতা কিতা কইন আব্বা? আমি সম্পত্তি কিতা করতাম? আমি সম্পদর কিচ্ছু বুঝি না। বুঝাইয়া দিলে বুঝবায় বেটি। আমার সারা সম্পত্তি যদি তার আতে দেই, তে বেজানে খরচ করবো। আমি চাইরাম আমার সম্পত্তি তুমার কাছে দিলাইতাম সমঝাইয়া। ঠিক কইছইন আব্বা, আমার নামে যদি সারা সম্পত্তি লিখিয়া দেইন, আপনার ফুয়ায় কুনুদিন লড়তা পারতা না। কিতা চিন্তা করো বেটি? এরে হুনো, দেখরায় নি? এই সম্পত্তির কথা মনো অয় আমার চউখেদি পানি আইছে। কিতা চিন্তা কররা কইলো? জি না আব্বা, কুন্তা চিন্তা কররাম না। আপনার যেটা বালা মনো অয়, অকটা করউক্কা, আমার কুনু আপত্তি নাই। ও বাবারে চিন্তা মুক্ত করলায় গো মাই, বুঝছো নি? তুমি কাইলউ নানি মনাইর লগে মাতিয়া বাবারে এখান বিয়া করাইয়া দেও। বিয়া যেদিন করমু বাদর দিন সম্পত্তি তুমার নামে লেখিয়া দিলাইমু। কিন্তু আব্বা। কুনু কিন্তু নাই বেটি। কটাই মিয়ার কুটি টেকার সম্পদ কটাই মিয়ার ফুয়ার বউরে দিয়া কুটিপতি অইবায় তুমি, বুঝছো নি? এতে তো তুমি গর্ববোধ করতায়। ঠিক আছে আব্বা, কিন্তু তাইন আমারে সাফ সাফ না করি দিছইন। ই বিষয়ে যদি আমি তানর লগে মাতি, তাইলে আমারে সুজা বাপর বাড়ি পাঠাই দিবা। হ্যাঁ? কুনু সুযোগ রাখতো না নি মাতার? ওই ঠিক। আরে, পারতা চেষ্টা করি দেখিলাও। না আব্বা, তাইন সাফ সাফ কইছইন, তাইন বাঁচিয়া থাকতে ইটা কুনুদিনও সম্ভব নায়। এক ফুয়া তো, জানে দে না, নাইলে মারিয়া ফালাইলাম অনে। ছি ছি আব্বা, নিজে বিয়া করতা করি ফুয়া মারিলিতা নি? আরে না তো, বাবা, দুনিয়ার বেশিরভাগ বেটিন্তে বেটাইন্তরে মাউগা বানাইয়া রাখইন। তুমি পারলায় না রে আমার ইগুতারে ইলা রাখতায়। আব্বা, আপনে দেখি বিয়ার লাগি একবারে খাল চামড়া ছাড়ি দিছইন। না গো মাই, খাল চামড়া কুন্তা নাই, খালি এখান বিয়া করবার চাই, এছাড়া আমার কুনু উপায় নাই। ইতা মাতিয়া লাভ নাই আব্বা, সারা সম্পত্তি কুনদিন লেখিয়া দিতা, হউ মাত মাতইন। বান্দি বেটির চাও, বিনা স্বার্থে কটাই মিয়া মিলাইন না পাও, মনাইরে রাজি করাও, সারা সম্পত্তি লইয়া যাও। মাফ চাই রে বাবা, আমার পক্ষে ইটা সম্ভব না। সম্ভব নায়? দেখছো, কটাই মিয়া হাঙ্গা করিয়া উঠালবা। ও কইলাম, হালো, আমি যে বাকরি, রমজান ঘটকরে বাকরি। কত বড় কথা তুই। ওরকম থাকি কথা বাহরিয়া নিয়া মরে বেজে তুই। আমারে মারে, আমারে পিটা। ও চাচা, ইয়াল্লা, ইয়াল্লা। এই কিতা বা, এই কিতা বা? ইয়াল্লা, মেম্বার নি? অত বড় গাড়ি কিতা অইলো বা? ইলা পেরেশানি কই থাকিয়া? ওরে বাবা, হায়াতর মালিক আল্লাহ, রিজেকর মালিক আল্লাহ। হে হতে পারে কফাসুর, হে বুলে আমারে দুনিয়া থাকি উঠাইলিতো। ছাত্তি ওলা হতারি করে কয় আমার দম্বা করিলিতো বুলে। হে বা, কার কথা কও? মনাইর কথা কইরায় নি? তুমি দুষ কিতা করছো? ও বেটা, তুমরা তো জানো আমি গৃহপালিত হাঁস মুরুগ পশু, না না, টুকু টুকু, গৃহপালিত হাঁস মুরুগ পশু পঙ্খির মালিক। মাঝে মধ্যে আমার গরু ছাগল হাঁস মুরুগ তা হারি যায়। ও যাই তুকানি। ওই, ওই জানি তো, আর কুনু হানো তুকাও না, খালি শাবানা বেটির বাড়ি থাকি তুকাও। না রে বা মেম্বার, হারা গাঁও তুকাইয়া তারা বাড়ি যাই। ও আমার শরীলর ঘাম ঝরের দেখিয়া মায়া করি চা বিস্কুট পান এক টুকরা খাবায়। ও তার লাগি আমারে বেইজ্জত করিলিতো নিঙ্গা কফাসুত্তর বাচ্চায়। তুমি কুন ছাগল তুকানিত যাও আমরার জানা আছে। অনে দৌড়াও কেনে? ওই, ওই, ও বা, অখন কিতা বেটির গরম অই গেছলা না কিতা গিয়া? বাবা রে, সুযোগ পাইয়া আমি এতিমর লগে, বউ নাই যার হে বড় এতিম, আমি এতিমর লগে সৎ ব্যবহার কররায়। ও বেটা, আমি যদি মনাইর হরিরে বালা পাইয়া থাকি, তে আমি রাইট আছি, কারেক্ট। তাইরও জামাই নাই, আমারও বউ নাই, না করিলাই না এখান সংসার, ইনো দিশর কিতা রে? ওই, ওই, ইখান ঠিক আছে, সবরও সবতার দরকার। আচ্ছা, ঠিক আছে, আমি একবার মাতমুনে মনাইর লগে। কুনু লাভ নাই মেম্বার, ইগু রাস্তা শরীলে চায়না পার্স, ফাকদি ফাকদি গরম অই যায়। ও মাত মাতছিলাম করি আমারে নালে বাতারে বাড়িয়াইলিছে, আর বাদে কইছে যতখান দেখবো, অতখান বুলি আমারে দৌড়াইবো। ও কিতা কও চাচা? মনাইয়ে তুমার গাত আত তুলিছে? মনাই তো অত বেয়াদব নায় রে বা। ও বেটা, বিশ্বাস অর না নি, আমি নিজে ভিকটিম, আমি নিজে সাক্ষী দিলাম, আমি মুরব্বি বেটা, আইজ মরমু না কাইল মরমু, মিছা মাতমু নি? আচ্ছা চাচা, চিন্তা করিও না, মনাইরে পাইলে আমি কেন জিকা করমু। জিকা করিও রে। তার অখন যাই কি? যা রে পুত। আইও বা। যা, যা। আরে ফিরিত রে, আরে ফিরিত, বুড়া বয়সে ফিরিত কুনুকে মূল্য দেয় না। ফিরিত করছে যেজন জানে সেজন, ফিরিতের কি বেদনা, সখী। তোরা প্রেম করিও না, পিরিত বালা না, সখী তোরা প্রেম করিও না। না রে বা বন্ধু, এরে, ই যে ঘটনা তুই করি আমি ইতা জানিও না, বুঝছস? দূর বেটা, আমি জানলে তো কইলাম অনে। আচ্ছা, আচ্ছা, দিনো বন্দিশ মাতমু অনে, বাক্কা রাইত। কিতা গো? অত সময় লাগলো নি আইতে? ইয়া আল্লাহ মাবুদ, একলা মানুষ আমি, আর ঘরর অত কাম, ইতা কে করবো? আমি ছাড়া আর কেউ আছে নি করার? আরো লেট অই গেছে, অইলো না। আব্বার লাগি কুন সময় ধরি আমি বার চাইরাম, তাইন তো আইলাও না। হ্যাঁ? বাবার বার চাইতায় কেনে? তাইন কই? ঘরো আইছইন না নি? আমি কিতা কইতাম? তাইন তো এখনো বাড়িত আইছইন না। হ্যাঁ? ইতা কিতা কও? এরে, আমার হালাগুতা আইয়া ঘুমাইছে নি? না, না, তারে তো লইয়া আইছি বাথরুমো। এরে, আব্বায় তো ইলা কুনু সময় দেরি করইন না। বিষয়টা কিতা? না, আমার কারণ কিতা জানো নি? বেটারে যে আমি বিয়া করাইয়া দিলাম না, অতার লাগি অত বেটা বাক্কা আপসেট অই গেছে। এরে, হুনো এখান কথা। ইতে অইছে কি আমার ডর দেখাইতা। যাতে আমি উঠে কইবা, ল্যাপটপ লইয়া বার অইয়া যাতে দোকানে, ইতনা কিতা লাগাইছো, ঘরো আও না, অত লেট কেনে, অত রাইতে কেনে আও? তাইলে উঠে কইবা, আমি আর ঘরো দুয়ারে আইতাম না। এর মানে আমি তাইলে বিয়া করি আইতাম। আমিও বাপর বেটা। আমি ওরে শিব অইয়া বইতাছি। দেখি কার দৌড় কতখান, বুঝছো? যেটুকু দেবা ফোন টোন দিয়ার না, গিয়া তুকে বার করিয়ার না। এমনেও আইবা, আর যাইবা কই, ঘর থাকি আর যাইবা, কিন্তু কুনুখানো। ঘরো আইবা, ইয়া দেবা তো আগলো, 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 সুরো রেখা লইবা বা, লইয়া খাইবা, পেট টানাইবা, এর বাদে গিয়া আগলো সরি আত মুখ ধুইয়া উঠিবা। হুনো রে সোনা, তুমরা ই বাপ পুয়ায় যে বিরিং লাগাইছো, আল্লায় জানইন কুনদিন ইটা শেষ অইবো। বাসা, তুমি অত মাথা ঘামাইও না, অত মাথা ঘামাইও না। রাইত কয়টা বাজে? হুতো আইয়া। এবার দিকে আছেন। এ রে, আফজল, তুই না উঠলি কেনে? এ রে, তুমি কিতা তার রুম দেখাই দিছো নি, কুন কুটাত ঘুমাইতো? ওই মনে যায়, কুন কুটাত ঘুমাইতো ভাই? আবানির বিয়ার আগে আমি আবানির কান্দাত ঘুমাইতাম। অখন আবানির বিয়া কি দিয়ে? অখন আবানির মাইর কান্দাত ঘুমাই। এ রে, তুমার বেদিশা ভাই এতে কিতা মাতে দিশা আর দেখা। এ আফজল, তুই বাক্কা বড় ফুয়া, বুঝছো? তুই বুঝদার মানুষ। ইতা মাতলে অইবো, তুই হকুটাত গিয়া ঘুমা। এগুলা তো আমি আর তোর আফামনি ঘুমাইতাম, বুঝছস? ও তো মাইক্কো ভাই। আমি নেড়েছি না, আমি একলা ঘুমাইতে পারি না, জীবনেও ঘুমাইছি না। মাইক্কো ভাই, কত বড় সাহস ভূতর। রাইত কিনি আমি ঘুমাইছি না নি একলা একলা, আমারে ভূতে নানি উড়ে লিয়ে ফাঁকাই দিত না। দেখছ না? এ দূর যা, গা মাখাল কি আনো? তা কিতা মাতরে উল্টো পাল্টা? তুই হগরে যা, হগরে যা ঘুমা। আমরা ঘরো আনি কুনু জাত জিন ভূত নাই। যা রে ভাই, যা। সকাল যা, সকাল যা, ঘুমাইতে দে। বুঝলাম না কুনতা। হে হুরুতার জাত। ইগুলো কি ইলা মাতরা কেনে কওছাইন? হে ছোট মানুষ, ঘুমাই যাও কুনু। তুমিও ঘুমাই যাও, আমি নিচে ঘুমাই যাই। যাও রে, দুখ জানে ওলান কইরা। জানে ওলান কইরা ফুটবল জেলার শট মারে না। শট মারিতা। তোর পা ফান্তা ধরছি, ভাই, হগরে যা। ভাই, কি দিন না? হগরে যা। বুঝলে না, আমি না। আচ্ছা, ঘুমাই যাও। কই ঘুমাইতাম? তুই জানোস তো নি? তোর আন্দাজ আর আমি কুনু মানুষর আন্দাজ ঘুমাই না। কি লাগাই দিলে? বেটা মানুষর আন্দাজ ঘুমাইবার ক্ষতি করে। দিলে না। শরম লজ্জা কি আমার দুইয়া খাই দিছো? ও, দুইয়া খাই দিস। দুইয়া খাই দিস। কিতা করতা? উপরে ঘুমাও। তুই ঘুমা। তুই ঘুমা। তুই কিতা শুরু করছো? ও, আমি তোরে দেখি দেখি ঘুমাইমু। বুঝছস? আমি উপরে ঘুমাইয়ার না, তুই ঘুমাও। ওগুলো কেন দিবে নি? ঠান্ডা লাগি যিবো। ও, মরি যাই। ইয়াল্লা, তুমি বেমার লাগি না, আমি ঘুমাইতাম। আচ্ছা, তুই ঘুমা। ঘুমাইতাম। এরে, এরে, মুরাই। আতো ধরিস না, আতো ধরিস না। ইলা আমি ঘুমাই। আমি মানুষটার লইয়া আমি আর পারি না। দাঁড়াতে তুই। তোর হাতে আমি ঘুমাই। আল্লাহ। ঘুমাও না। ইলাই না। আল্লাহ, বুঝছি। এরে, আমার কথা হুনো। নিচে ঘুমাইলে ঠান্ডা লাগবো। আর তুমি বেমার পড়লে অত সকালানি ভালা অও না। তুমি কেন বুঝো না কেনে? এক কাম করি হুন। চলো ঘুমাই যাও। আমরা ওগুলো গিয়ে ঘুমাই যাই। না, না। ঘুমাই যাই।